กะจับปามน้ำบงในบังกัดพุมระบายเยิ้งพุมเรียยบ่าลุดล้วจับปามน้ำเปนี่ห้อยบ่ามวยสมโพดกัดสายโบตังออกเนี่ยพุมเรียยมวยปีใบจับปามย่าโอ้เนี่ยพุมใจมาห้อยย่าฮัลโหลมิสเตอร์อาร์คิเทคจมกอดอัดได้ยังกอดนอมเนเชอร์เงียบยังdressman อ๋อเนี่ยแปะเนี่ยคือจีเนี่ยบังการเนี่ยพรมเซนเตียเนี่ยคืออันนี้คือยังเหมือนเล่นเกม Minecraft ปันไตเหมือนธรรมดาแต่คือยังเล่นจีเนี่ยขณะมอดเทคโทเปียคือจีมอดประเภทมวยได้ยังเล่นบังการพรมสำหรับครูนยังมุนดอมบองจับดาวน์บองคือยังเติมบังการทอนฮอลมวยดำใบเอาจีเนี่ยขณะเนี่ยเมพรมประตูไปยังเมทอมอันนั้นปวดเมพรมได้จับดาวน์พรมបន្ទាប់អីបកើតថោនហោនឹងហើយទើបយើងអាចបកើតអ្នកភូមិផ្សេងៗបន្តទៅទៀតដើម្បីធ្វើការមានមុខងារតាមរៀងខ្លួនមុខងារដូចជាអ្នកដាំស្រូវអ្នកកាប់ផ្លែឈើអ្នកជីករ៉ែអីចឹងអញ្ចឹងយើងក្រោយពេលធ្វើអានឹងហើយគឺយើងដេកស៊ីហើយគឺយើងលែងធ្វើអីហើយអញ្ចឹងសំខាន់យើងចាញ់មកដបងយើងប្របាក់ដបងតែបន្តិចឲ្យចុងក្រោយយើងវេទនាក្រោយអូខេឥឡូវយើងចាប់ផ្ដើមធ្វើថោនហោមុនដំបូងហើយថោនហោបើសម្រាប់អ្នកអត់ធន់ដឹងគឺយើងត្រូវការដៃមុនមួយនៅកដាលត្រូវការប្រដាប់ជីកស្រូវធ្វើពីដែកដាវ iron saw ហើយនឹង pickaxe iron ហើយនឹងស្អីគេមួយទៀតភ្លេចបាត់ហើយអូខេដាវបន្ថៅត្រូវឲ្យបន្ថៅ iron មួយទៀត4ពត់ជុំវិញដៃមុននៅកដាលអញ្ចឹងយើងអាចធ្វើ town hall item frame បានអូខេឥឡូវចាំខ្ញុំធ្វើ town hall ចាំខ្ញុំយកមកដាក់ឲ្យមើលឥឡូវខ្ញុំស្កាន់ខ្ញុំត្រូវការឈើបន្ថែមโอเคแล้วยังเถื่อปะทายไปปะทายอ๋อให้เถื่อปีแต่มาดองตื้ออย่ามันยังดักข้อกันไล่มันแมงไล่นังเต้มวยปีใบบุญโอเคเสมออันนี้จะรอดระบงมวยปีปีโอ้ยหมายเถื่อทอมปีเถื่อตุ่ยละเมิมนำขาดอเปล2 3 4 3 sao โอเคដាក់ត្រឹមនេះលក្ខណៈច្រកមកមុខបន្តិចចឹង1 2 2 2 3 โอเค1 2 3 4 1 2 3 4 โอเคโอเคโอเค Town Hall របស់យើងមួយ2 3 4អត់ខ្វល់1 2 3 4 1 2 3 4អឺនេះមានយើងសិច background អត់អីទេឈិល2 3 4 2 3 4មួយ2 3 4អូខេអូខេអានេះកាប់ចាញ់វិញសិនដល់អង្គរៀនអនឡាញឲ្យបងបាយបាយបើសិនប៉ុន្មានហ្នឹងដូចជា 1.12 មកហ្នឹងអូខេអានេះខាងក្នុងដូចជាទូចពេកទូចទូចទេចុះចាញ់ឆ្ងាយជ្រុកចាញ់ឆ្ងាយអូខេអស់ល្មមហើយយើងបិទអានឹងនៅបិទពីក្នុងចេះវិញទឹតទឹតអេណូណូណូអានឹងបិទត្រឹមនេះអូអត់អីអានេះខ្ញុំធ្វើពីថ្មវិញដាក់ធ្វើពីថ្មវិញធ្វើពីថ្មវិញអូខេគាត់អានឹងធ្វើពីថ្មអូខេឥឡូវលាលើយើងតេះដាក់នៅកដាលហ្នឹងហ្មង
ហើយដបលអីយើងធ្វើពីថ្មទៅអូខេអូខេដាក់ជាសាច់ជាងយ៉ាសាប្រូលេងម្នាក់ឯងកើអត់ឯកាទៀងកាមុនលេងតែឯងសោះ let's playកុំលេង let's play តែឯងតែឯងសោះហ្នឹងមានអារម្មណ៍ថា mod ហ្នឹងឆាប់យប់ជាង game ធម្មតាអំផ្លែតយប់ផ្លែតយប់ mod ហ្នឹងឆាប់យប់អូខេនៅចែធ្វើខ្ញុំអត់មានរៀបកម្រងរៀបផែនអីរាល់ឡមើលការខ្ញុំលេងលក្ខណៈលេង record ខ្ញុំរៀបកម្រងរៀបផែនមុនធ្វើអីមួយអានេះ live ខ្ញុំចេញមកខ្ញុំ live យកតែម្ដងអត់មានរៀបកម្រងអីបាត់ឡើយនោះខ្ញុំដាក់ទ្វារ2ហ្នឹងតែតោះត្រូវធ្វើសាមីអត់ទេខ្ញុំអត់ចង់ធ្វើសាមីជ្រុលដៃឲ្យចង់ធ្វើមានធ្វើយកហ្មងអូខេអូខេឥឡូវនេះខ្ញុំដាក់ទុតិយាចាំខ្ញុំយកអីវាយអាទុតទុតអូខេអូខេឥឡូវថោនហោយើងចេញរូបរាងបណ្ដាបណ្ដាហើយនេះកាប់ដាក់ពួកកាប់ដាក់ធ្វើពួករួមថោនហោយើងពួកគ្រប់កន្លែងចំពោះនៅថោនហោវាត្រូវការដេកអត់អាពួកមេថោនហោវាត្រូវការដេកអត់ណាចាំណាចំកដាលនេះចំកដាលនេះណា1 2 3 4 1 2 3 4 5អូលើស1អូខេអាហ្នឹងយើងដាក់3កញ្ចក់ទៅអូខេកន្លែងនេះច្រឡោះច្រឡោះទៅដាក់ពួកគួរចេះ connect មកចេះYeah. Yes. Yeah, ត្រូវការឈើទៀតអត់គ្រាន់នេះ ហើយនេះឈើ ទឹកទឹកទឹក ដឹងតែអត់គ្រាន់ទៀតហើយត្រូវកាប់មកតង់ទៀតហើយបាទអរគុណអ្នកដែលបានសេអអីខ្ញុំគិតថាធ្វើពីថ្មចំណេញជាងធ្វើពីថ្មអន្ទះបាញ់មកវាអត់ឆេះខ្លាញ់អន្ទះបាញ់មកឆេះអញ្ចឹងចឹងធ្វើពីថ្មសុតដល់ដបូលដបូលខ្ញុំធ្វើពីថ្មសុតអីអញ្ចឹងភ្លេចគិតរឿងអន្ទះបាញ់ឆេះទៀះដបូលតាអញ្ចឹងធ្វើដបូលពីថ្មអាយូលេចិត្តរបស់ builder កាក់តែនេះកាក់អូខ្វះកន្លែងនោះមកតង់ទៀតទឹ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 តអូខេបានអញ្ចឹងអាខាងក្នុងយើងបិទពីឈើហើយឥឡូវយើងគួរបិទពីត្រឹមណាទៅនោះដល់ក៏បិទអានេះសិនอ
โอเคอย่าข้างนอกโอ้กระดอนอันนะจะมือยาย come on กานาฮาวตื้อสานจังโจทเฟอร์สำนองบานยาบองมาจะดักเชดเดอร์จังดักเทอร์วิสโลว์เกมบะละเมอมมันนั่งมันครอนเทียดเลยนั่งมันครอนเทียดลบแกมันกระชาลมองนี่บีทเลยจีอัดเตียงอัดครอนแมนเอออ่ะกระโดดอันนะอันนั้นดุจเมนกะไอ้ยวันนั้นกระโดดเทียบบล็อกพีซีชาวล่ะกระโดดอะไรโอเคโอเคแล้วยังหายดับบอลมาได้เพื่ออะไรนี่ตบแตงขังขนองตบแตงขังขนองไว้โอเคโอเคหายดัมโบเลยหายดัมโบเลยในระตบแตงขังขนองมันติดเตี้ยยังเซ็ตแล้วอันนั้นกูยาจำดักปีเธอปีจวนขยมเตอรินหายบ๊ายบายพอ YouTube ออดเนี่ยยังรีคอร์ดแต่จำพอ YouTube โอเคโอ้พลิกดำปูลทำขนาดแล้วยังอัดเชยตะกับเชอร์ไทม์ดักฟลัวนี่เชอร์บดอันนี้บะละเมอมชิดอ่ะนั่งอ่ะโอเคแล้วยังดักฟลัวบ้านนะเชื่อจงกระทายเชื่อดังตะกรวนเชื่อเชื่อเลิกไปกรวน
บไอเชอร์วีประกาศมาไอปกใบดาบันชาร์ดอันเดียร์ยาเชอร์ดังเด็กกระโดดไอเชอร์โอเคกันไหนนี่ยมทัวร์ชื่ออะไรกันนะตกเมียพมตกเมียพมกอยยังกระทอนเลยนี่อะไรนี่กับไอ้ยังกับไอ้เมียพมหายอันนี้ดูเชียร์นี่ตกจังเต้เย่กับไอ้เมียพมจังเต้อีกอันนี้ตกจะล็อกตอนนี้อย่างนี้ไอ้เมียพมยังเต๋อเมียนไก่ประจุมเย้เอาเยอะอันนี้ยังกระทานยังจังดะตกประจุมในกระดาษใช่ยังเต๋อโอ้ทอมปีน่าวยังดักจันจิกจันคางใช่ไหมจำเมียนตกแต่ยังมาตอนดังเมียนมอดมอดตกติดยังมาตอนดังยังไม่จำเราเคยมอดนั่งจำดักโอเคไรนี่ดูเชื่อตกปุ่นเนี่ยพูมาไปชมยังเต้าอุดหอนะไอ้นั่งเต้าจะอุดหอจังเต้าเนี่ยพูมยังเป็นกลางไอ้ยังมาไปชมยานี่ก็ไรเมพูมนั่งกุยยังเต้านี่พวกคนชายกุยเล่นสองข้างยังเต้าแต่นี่ยังดับประดับซันซันเชื่อกลมรูอุดหอซะนะจำยมเราเคยหยามอตกนั่งกระเทือมไหมจำยมมาทื่อ yeahคือจังระบายได้ยมช่องบานยาจังบันยมถัดบันยมทัวทอมนั่งอ่ะโอเคยายังจัดเฮาใหญ่ทายังเฮาเยอะปัดสปรัมเพื่อเลยเนื้อแต่ดีไซน์ไอ้ดีไซน์จำเป็นขนาดเลยฮอตเลยจังทัวบันเป็นอะไรทัวเป็นนังสันเนื้อแต่โอ้เล็กประกาศทัวสันตอนดักทวียะทอนหอยังจัดบานให้เนี่ยตะออกนี้คือเวนี่ดักขังขนมบันซอมเย้เยียดเทียดยังเยียดทอนหอมาดักเนี่ยพุ่มนั่งเวกาดมาให้อันนี้ยมดักอุ้ยแต่หอสันเทจำยมเราเคยหมดกับไอ้นั่งจำยมดักหมดกับไอ้เจ้าด้วยเย้เฮ้ยจำยังนักเคยไอ้เทียดยังดีไซน์ยังสะอาดยังนั่งกับไอ้สลัดเทนจังไฮโปอันนี้สดอย่างนั้นก่อนยมดักชีแหลกนะอุตหอยเดาหอสันยับทอนหอยังไงจังยังอาจจะนปีนี้ทอนหอยังไงยังอาจจะว่าทอนหอไอ้ดัมเฟรมนั่งมาดักประกาศเนี่ยพุ่มดัมบงสำหรับหมดนี่ครับบ่โอเคเนี่ยต้องออกนี่จำมือต้องออกนี่ตัวบ่โอเคโอเคทอนหอเราบ่ยังไงเย้การจับประดามดัมบงในพุ่มเราบ่ยังพุ่มเอาไว้ตัวมันตอนดังชุมพุ่มไว้เต้พุ่มเอาไว้ตัวบ่ไอ้ช่างยังได้ดัมเฟรมมันย่าแล้วสลักคุ้มพุ่มไอ้แล้วยังหาชุมพุ่มไอ้ยมกัดจังสันกับไอ้เวสปอนมาเข้าตกกระดาษเนี่ยยมกัดจังสันจำเราเคยเนี่ยมอดตกนั่งดักมอดตกไว้ใครเนี่ยพุ่มมาเวสปอนกันแล้วตอนดังชุมพุ่มช่วยคอมเมนต์ชุมพุ่มมวยมาพุ่มกัดจ่าโอเคยังก็ถนัดพุ่มเรียเรียยังย่าพุ่มเรียเรียยังย่าไม่ได้พุ่มใบถนัดพุ่มจุกมาโอเคแล้วยังดักพุ่มเรียเรียกะจับประดามน้ำบงในบังคัดพุ่มระบายยังพุ่มเรียเรียบ่าลุ้นล้อจับประดามน้ำเปรี้ยนี่เฮ้ยบ่ามวยสมโพธกัดสายโบตังออกเนี่ย
ภูมิได้ยังไงมวยปีใบจับปั้มอย่าแกภูมิใจไหนโอเคเอาอย่าแล้วยังได้หายยังจังเรื่องชายติดกลัวเวียนยังเวียนเห็นสปอนจังอย่าทาวน์ฮอลล์ในภูมิได้ยังไงอย่าอย่าจะมือเนี่ยภูมิวิจัยหยดจังนู้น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 สปอนจังมาหนึ่งสปอนจังมาหนึ่งฮัลโหลฮัลโหลอาตอนมีเดียตะวินสันไอดัมเฟรมเลยต่ะคอดัวโอ้ตัวดะทวีนเลยตอนนั้นเมนวันเวียดเดอโอ้ตัวดะแจงโอ้โอ้เนี่ยเป็นโลดแจงเป็นลื้อเนี่ยโอ้ยาโอ้เนี่ยพุ่มใจมาเฮ้ยย่าฮัลโหลมิสเตอร์อาร์คิเทคจอมกดอัดได้ยังกดนอมเนเจอร์สเงียบยังทรัสแมนโอ้โอ้เนี่ยแปะเนี่ยคือจีเนี่ยบังการเนี่ยพุ่มใส่ตีนเนี่ยแต่สรุปแค่เอมรอทรัสมือกวนประกาศปรามเอมรอโอ้ตัวยังดาวเรือพุ่มหรือทรัสเอมรอสันบ้างโอเคให้แปะนี่กดบังการโอ้กำลังพักสระschool มกาสลา ship pen gym minecraft pick pen ก่อนนี่ไอเกม home for home six cow pen library chicken coop เนี่ยประมูล butcher เนี่ยกับสัตว์ smithing เนี่ยได้ guy post โอ้นี่เนี่ยกับเปียพุ่มอันนี้ยัง mature cell นี่ไอเกม merchant stall อันนี้ kitchen เนี่ยประกาศมาฮอปบาร์เร็กเนี่ยประโยชน์อ่ะโอเคโอเคแบล็กสมันแล้วเบอร์แจ็คอดังไซเกเต้เรเชอร์นี่พายชีเนี่ยดำแต่น้ำเอนชานเทอร์เนี่ยประกาศสเปอร์นี่เชฟเนี่ยเฟอร์มกมาฮอปบายเชอร์โอ้โดยแค่นี้อ่ะโอ้ไม่นี่นี่เนี่ยเนี่ยดำเชอร์นี่เนี่ยกาเปียพุ่มจมเป็นเนี่ยจมเรียงเนี่ยมายเนอร์คลาริกนี่ไอ้เกี้ยอดังเต้ฟาร์เมอร์โอเคยับថ្ងៃនេះអូក្នុង chest នេះមានគេទៅអូនេះវាឲ្យយើងមាន storage មាន home មាន farmer អូវា free ឲ្យយើង4អូខេបន្ទាប់យើងធ្វើ storage ហើយធ្វើផ្ទះសម្រាប់អ្នកភូមិ2ទៀតហើយ farmer ហើយនឹង lumberjack ឯហ្នឹងគេ lumberjack អូខេការចាប់ផ្ដើមនៃ mod របស់យើងចាំបែកមិញតាណាចូលផ្ទះវិញ zombie អូពួកនេះពួកអីគេហ្នឹង Hello Marcus Fallen អូនេះឈ្មោះវាពួកនឹង trade អីគេទេចាំពួកនឹងមកធ្វើអីអូនេះបែកនេះនៅអូខេ mod របស់យើងចាប់បាត់ដើមហីចង់ animation វាដាល់អត់ឃើញចង់ឃើញ animation វាដាល់អូខេអូខេហើយថៃវាមិនចូលផ្ទះទៅអូមើល animation វាដាល់អូខេកាច់ចាប់ផ្ដើមនៃ mod Tectopia របស់យើងគឺចាប់ផ្ដើមនៅពេលនេះហើយបាទយ៉ាឥឡូវឃើញមានអ្នកភូមិហើយយើងមើលចាំលើកក្រោយយើងធ្វើ storage ផ្ទះ storage ផ្ទះអ្នកភូមិហើយនឹង farmer ហើយនឹង lumberjack តែយើងត្រូវធ្វើ farm ឲ្យវាមួយសិនក៏យើងចំអាតានេះអីគេអូតានេះ thread យកនំអត់ទេទៅវិញហើយបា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 យយកស្រឡាញ់ animation ដើរវាអូខេអូមើល animation ដើរโอเคโอเคจุกใจยังไงได้เธอทาวน์ฮอลล์ใจเนี่ยผมแล้วก็ได้ยังได้กับเชื้อทัวร์สตอร์ได้กำลังได้อีวันให้ทัวร์ฟาร์มเมอร์จำยังประกาศโคนฟาร์มมวยให้วิ่งย่าโอ้ปุ่นตัวเว้ยเนี่ยบายบาย see you next time ย่าแล้วจุกใจหมดแค่นี้จำยังโดยสำหรับอย่างนั้นไลน์ยังอยู่ได้จังដល់ពេលដែលត្រូវសម្លាប់ឲ្យចាំជប់គ្នានៅពេលក្រោយទៀតអ្នកទាំងអស់គ្នាយ៉ាអ្នកភូមិរបស់យើងមាន2នាក់ហើយយ៉េប Mod Tectopia ថ្ងៃនេះគឺឈានដល់ទីបញ្ចប់ហើយសូមអរគុណអ្នកគ្នាជំរាបតាមទស្សនា Bye bye ជប់គ្នា next time thanks for watching guys and as always stay cool my fam see ya bye bye